속바지 입었어. 속바지 입었지요. 직진이니까 물통이 단점이 들고 다니기가 좀 불편하다. 오늘 되게 뭔가 바비야, 나 오늘 되게 뭔가 여성스럽지 않냐? 오늘 흰 색깔 옷이 뭔가 되게 여성스러워 보이네? 나는 근데 내 모습이 멀리 보여가지고 얼굴은 잘 안 보여. 얼굴을 자세히 보고 싶은데 내 얼굴은 잘 안 보여. 오늘은 센트럴파크 말고 반대편으로 한번 돌아볼 거야. 나도 이 동네 잘 모르기 때문에 저쪽으로 한번 크게 한번 돌고 그 다음에 스타벅스로 고고고. 왜 아기야? 나 금요일부터 야외 방송하고 있어. 비 안 오니까 야외 방송하고 있어. 내가 화요일까지 또 일을 안 하니까. 물론 일 안 하는 날이어도 나는 일을 하지만. 더워. 근데 그저께보단 안 더워. 그저께가 제일 더웠어. 매미 소리 들린다. 팔 아파. 매미 잡자. 싫다. 나 지금 동네 한 바퀴 돌고 스타벅스 가서 스타벅스 야방. 매미 잡다가 이 누나 쓰러짐. 왜? 나 왜 쓰러져? 너무 힘들어서? 어떻게 된 게 요즘에 남자들이 더 요리를 잘해요. 나 치마가 너무 짧은 것 같아. 다행히 속바지를 입었지만 그래도 뭔가 똥꼬 다 보이는 느낌? 5.11이 이쪽이 무슨 대학교 뭐 있는 곳인 것 같은데? 여기가 무슨 대학교 있는 쪽인 것 같은데? 와, 여기는 완전 와우 씨, 여기는 무슨 완전 탁 트였어. 아까 왔던 길은 계속 아파트 단지였거든? 여기는 완전 탁 트였어. 큰 길로 나오니까 완전 시원시원하지? 내가 스벅을 바로 갔으면 한 15분이면 갔는데 동네 한 바퀴 돌고 지금 스벅을 가는 거야. 그래서 멀어. 뛰라고? 진짜 살이 너무 안 빠져. 나 하루에 먹는 칼로리도 있잖아. 1000칼로리 이하로 먹거든? 하루에 1000칼로리 정도 먹는. 잠깐만, 자리를 맡아야 돼. 자리 있다. 와,
나를 위한 자리다. 아, 이게 아닌데.